안녕하세요, 아빠 레오입니다. 오늘 보여드릴 것은 층간소음을 좀 방지할 수 있는 제가 캠핑에 사용하고 있는 에어매트예요. 우선 크기는 가로 70에 세로 40 정도 되고요. 폭은 22cm 정도 나오네요. 이게 무게가 좀 많이 나가는 편이에요. 한 10kg가 좀 더 되는 것 같은데, 안에 구성물을 보시면은 우선 케이스, 그리고 전동 펌프, 그리고 발로 바람을 넣는 발펌프, 그리고 에어매트. 제가 가지고 있는 에어매트는 2m에 2.6m, 그리고 폭은 10cm짜리 에어매트예요. 자, 이제 한번 펴보도록 하겠습니다. 자리를 잘 잡아주시고 펴주시면 되고요. 이 부분이 에어매트에 공기를 넣는 부분인데, 이렇게 마개가 막혀 있어요. 그래서 마개를 열어주시고, 마개를 열어주시면 안에 이렇게 바람이 새는 것을 방지할 수 있는 장치가 되어 있습니다. 안전장치가. 눌러서 돌려주면은 바람이 빠지고, 다시 돌려서 빼주면은 공기가 빠지는 걸 차단시켜주는. 자, 이제 전동 펌프를 이용해서 공기를 넣어보도록 하겠습니다. 제 전동 펌프 같은 경우에는 예전부터 사용하던 거라 좀 오래된 모델이라 공기를 넣는데 시간이 요즘 나오는 펌프보다는 많이 소요되는 편이에요. 그래도 일단은 발로 넣는 펌프보다는 전동 펌프로 공기를 넣는 게 힘도 덜 들고 편한 그런 장점이 있죠. 저 같은 경우에는 이렇게 전동 펌프를 이용해서 바람을 어느 정도 넣어준 다음에 밸브를 막아주고 돌려서 밸브를 막아줘야 돼요. 그리고 공기가 어느 정도 들어갔는지 체크를 하는 거죠. 보이시죠? 지금 제가 밟았을 때 매트가 어느 정도 들어가는지. 그리고 나서 이 발펌프를 이용해서 나머지 공기를 제가 원하는 만큼 채워 넣을 거예요. 여기 보시면은 인렛과 아웃렛이 있는데, 아웃렛 쪽을 이용해서 바람을 넣는 거예요. 인렛은 바람을 뺄 때 호스를 연결해서 바람을 빼는 겁니다. 자, 그러면 호스를 연결한 다음에 제가 원하는 만큼 바람을 넣어보도록 하겠습니다.
아, 힘들어요. 자, 보이시나요? 좀 전에 에어펌프를 넣었을 때하고는 확연히 차이 나는 모습이 보이시죠? 자, 이제 공기가 다 들어간 모습입니다. 사이즈는 아까 말씀드렸듯이 세로 2m 60, 가로는 2m. 이제 한번 띄워보도록 하겠습니다. 보이시나요? 이게 기존 매트하고 틀리게 이중 공간지라 제가 이렇게 끼더라도 매트 옆부분이 출렁이거나 그런 게 전혀 없어요. 그래서 줄넘기를 해도 아래층에 소음이 거의 전달이 되지 않습니다. 아직은 겨울이라 거실용 전기장판을 이렇게 위에다 두고 사용하고 있습니다.